신랑 김형준 군과 신부 조은혜 양의 성스러운 예식을 거행하도록 하겠습니다. 여러분 한 분 한 분이 소중한 증인으로 또 주례자로 함께 참여하시는 축복된 예식의 자리이니만큼 우리 끝까지 자리해 주시되 정숙함으로 축복하는 마음으로 우리 신랑과 신부의 모습을 지켜봐 주시길 바라겠습니다. 신랑 김형준 군과 신부 조은혜 양은 일생 동안 보락을 함께 할 부부가 되기를 굳게 서약하였습니다. 이에 우리는 이 혼인의 증인 중 한 사람으로서 이 두 사람이 부부가 된 것을 엄숙히 선언합니다. 다음과 같이 서약합니다. 언제나 아내를 보듬어 줄 수 있는 자상한 남편이 되겠습니다. 언제나 남편을 미소 짓게 하는 포근한 아내가 되겠습니다. 아내의 꿈과 목표를 존중하며 이룰 수 있도록 격려하겠습니다. 남편을 타인과 비교하지 않으며 항상 존경하겠습니다. 운동, 급연, 절주하여 12살 젊게 살겠습니다. 10년, 20년 그 후에도 품위를 잃지 않겠습니다. I promise that wherever you may go, wherever life may lead you, with all my heart I'll be there too. And from this moment on, I want you to know. Questions about why, and I've never been so sure of anything in my life. I wonder what God was thinking when He created. 아내와 협력하여 자녀를 밝고 건강하게 양육하겠습니다. 아무리 자녀가 사랑스러워도 늘 남편을 최우선으로 여기겠습니다. 오래오래 건강을 유지하여 아내를 마지막까지 지켜주겠습니다. 어떠한 어려움이 있더라도 끝까지 남편의 곁에 있겠습니다. He made the sun and made the moon to harmonize in perfect tune. One can't move without the other. They just have to be together. And that is why I know it's true. You're for me and I'm for you. Cause my world just can't be right without you in my life. I wonder what God was thinking. 늘 처음처럼 오늘의 약속을 되새기며 서로를 있는 그대로 사랑하겠습니다. 2015년 4월 3일 신랑 김형준 신부 조은혜.